নাপার ইংরেজি জানো নি তুমি? ও জানা আছিল, কইলে। দেখো চাই। এন আকার। এন আকার। ওই। কমান্ডার, এত কঠিন শব্দ কইলে মনো নাই আমার, ফাউরিলছি, আবার কও চাই। তুমি কাঁচা বা কদু, আমি আবার কইয়া দিয়ার, পুরানা মানি নাই। একটা রুগীও নাই, কমান্ডার। ও তো বল। এখন কিতা করা যায়? আজ যে একটা রুগীও পাইলাম না, 5টা বাজিয়া আসছে বেইল এখন। আমি তো আধা গাঁও ক্যাম্পাস করাইছি, কাল দিন করে দিয়া, 350 টেকা রুজ দিয়া ক্যাম্পাস করাইছি, রুগী আইবা, বাঁচাও। তে কি জাত ক্যাম্পাস করলো রে বা, একটা রুগী আইলা না, 5টা বাজিয়া আসছে বিকাল এখন। এখন কিতা করমু আমরা দেখি কও চাইন, যদি ইলা রুগী উগী পাই না, ডাক্তারি করিয়া লাভ আছে নি আর? না, না, আমি বহুত কাহিনী শুনছি, সবরে নেওয়া বলে, সবর করো, রুগী আইবা অবশ্যই। ফার্মেসি দিয়া যখন বইছি, রুগী আওয়া লাগবো, না আইয়া যাইবা কই? দেখা যাউক, আরো 1 ঘন্টা পর্যন্ত বইমু, আরো 1 ঘন্টা পর্যন্ত বইমু, এর বাদে আর বইতাম না, যাইমু গিয়া। বইয়া তো লাভ নাই, যদি রুগী 1 ঘন্টা বইমু, রুগী না আইলে যাইমু কি? এমনি করো না, জাল মাইর করি আইছি লগে। তুমি তো বা ডাক্তার মানুষ, তোমার তো চাউল আছে, আমার নাই। চাউল কেউরও নাই রে বা ভাই, চাউল তাহলে ডাক্তারিত বইলাম অনে দিয়ে কও চাই। ও চাচা রে বো, আর কত আনে? দূরে রে বো চাচা রে বো। বাবা, তা যাইমু গে, দূরে দূরে। শুনছি এমবিবিএস ডাক্তার এগু আইছে, ওগুর গেছে লইয়া যাইমু। এই আর বেশি দূর নাই। না, যে হুয়াই যে যাও রে। আয়, আয়, বাদ দে, যা। দূরে রে বো চাচা রে বো। একজনের লাগি মরি যাবে নি বে, গুন্ডা করি। আয়, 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 ও ভাই, সিধা আয়, যা। দূরে, মিডিয়া, মিডিয়া। মারি দিতাম। মিডিয়া, যা। এ ও ডাক্তার সাব, ঘুমাই গেলা কেনে রে বউ? ও, জগা, রুগী আইছইন। হ্যাঁ? ও, রুগী আইছইন রে বউ, উঠো, উঠো। হ্যালো বা। এই। এই, আও রে, এই। এই, রুগী। রুগী আইছইন রে বউ। এই, কি আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ডাক্তার সাব, এই, কম্পাউন্ডার। ওবায়, ওবায়, ওবায়। হাত হইবে না। এই, রুগীরে ও সাইডে আনো, রুগীরে ও সাইডে আনো। ও, ও, গলাত লইয়া যাও, গলাত যাও। ধরো, ধরো, একটু মরি দিব না, এটা ভাত কাটো। ও, ডাক্তার সাব, এগুলো ধরে ধরে মুখে দেও। এ, মারিও না, মারিও না, মারিও না। এ, যা, ওই মাঝে, মাঝে ফালাই। বউ, বউ। আর পারছি না। বউ, চুপ থাকো। বউ, বউ। দেখি আর, দেখি আর, দেখি আর। যখন ফয়সালা হইব। এমনেও ইনশাআল্লাহ আমরার যে চিকিৎসা, উন্নত চিকিৎসা করমু আমরা, কমি দিব, সাথে সাথে কমি দিব। কম্পাউন্ডার, এক ফুটা এলোপ্যাথিক ওগুর মুখো দেও। দাও। মইনু এলাপাতি চিনি না কুনটা, তুমি ডাক্তার, তুমি দেখাইয়া দিতা। হায় রে দুখ। ও দেখো। ও, করো বুঝি। ফিক্স, ফিক্স মাইনাসে। ইগু কিতা? ওগু থাকি একটা করে ওগুর মুখো আগে দেও। রুষে দেও, রুষে দেও, একটা করে মুখে দেও। তোমরা চিন্তা করিও না, এমনে তোমরা কমবো। এ যা করছে। এ কিতা, কিতা দে রে বে, ওই তো দেন ভাই, মরে দিবা, বুঝে জানি লইয়া আইছো। আদব, আদবে কথা কও। আগো, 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 আগো। ওই যে কমো, বো, বো, নিরাইবো। ইয়া, এগুর তো জ্বর খুব বেশি না কিতা মাথার। যে খায় বেশি, জাঙ্ক ফুড খানি খায়, না, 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 ইত্যাদি খানি খায়। না গো, কি গুলামর হুয়ারে জাগাইতো। এখন বাবা মাতিও না। বেশি মাতলে কিতা অইবো নি? ডাক্তার আইয়া অতটা মাতা লাগে নি? আচ্ছা, দেও, দেও, বা, দিলে ভালা অয়। কম্পাউন্ডার। কই দেবো? থামো গো, মাতিও না এখন। এখন তার সমস্যা কিতা? রুগীর? সমস্যা এগু ডাস্টো বমি লাগ করে এমনে নদীর লাখান। তো তার কয়দিন ধরি এই সমস্যাটা? প্রায় রে বা, বুঝছো নি, এখন সপ্তাহের মাঝে খালি ডাস্টো বমি লাগ ছুটে, কিতা করে, কিতা অয়, আমারে যা ফরমানির মাঝে ফালাইছে। এ, এ, ঔষধ ফালাই দিবা, ওগুলো যাও রে বা। এ, বড় বেচারা রুগী লইয়া আইছে। অনো তো, অনো তো, অনো তো, ঠিক আছে। ও, তো, এ? ডাক্তার আইছইন যখন ভালা ঔষধ দিবা, 2 দিনর ভিতরে কমি যিবো। একটা করে খাবাইছো না নি এখন তারে? খাবাইছিলাম তো, ওবা দুই দিবা খাবাইয়া আছি। আচ্ছা, কমবো এখন অনো। কম্পাউন্ডার, এখন আমার কথা হুনো, এখন তারে কি জাত ওষুধ দেওয়া যায় দিয়ে কও চাই? ওষুধর নাম কও আগে। তারে তো সফি দিলাও 1.5 কেজি। 1.5 কেজি? ও, সফি। 1.5 কেজি দিলে কমি যিবো নি তার? ওই কমি দিতে পারবে। কারণ আমি তো পুরানা মানুষ। জানা আছে বহুত, ইটা পয়সা হইলে আমার গেছে। এই, চিল্লাইও না তোমরা, উবাও। আমরা দিয়ার ওষুধ এমনি। এই, উবাজি। কমবো, কমবো। এখন তুমি সফরি লেখো। সফরি না, আমি ইংরেজিতে লিখতাম পারি না। লেখো, লেখো। আমি কইয়া যাই, তুমি লেখো। অক্ষর কইয়া দাও আমারে। এস, প্রথমে দিবা এস, বাদে ও, এফ, আর হ্রস্ব ইকার দিলাও, সফরি দিলাও। আল্লাহ জানেন কিতা করছে আমার ভাতিজা গুটারে, এটা মারিলা না কিতা বে, আবার ঢোকে খানা খানি করইন দেখি, এমরা মুড়ার হুয়াইনতে। আমার তো মনে আর না ইটা এমবিএস করি, আর তারা আবার কইন বুলে কিতা দিয়াইছইন ডিবিএস। কম্পাউন্ডার, ও বাবু। রুগীর নাম কিতা জিকাও? এরে বো, রুগীর নাম কিতা কও? মোহাম্মদ ফরমান হোসেন। ও, ফরমান হোসেন লেখো। ফরমান হোসেন। ইংরেজি পারি না, বাংলায় লিখতাম না। ওই বাংলায় মারি দিও, ইংরেজি। বাংলায় ফ না ফ আগে? ফ লাগবো, ফ। ও, আচ্ছা। ও। বাদে র নি? ফ, র। মার, মার দন্ত্য ন। ফরমান। মোহাম্মদ দিছি না দিলেই? না, মোহাম্মদ লাগতো না, বানানো ভুল অইছিল। ভুল অইতো না। তাইলে দিয়া কি? মোহাম্মদ ফরমান। ও, মোহাম্মদ হুসেন লাগাইও না, হুসেন। বয়স কত? বয়স 32। 32। গ্রামর নাম কিতা? গ্রামর নাম আর টাটুলি। হ্যাঁ? টাটুলি। আল্লাহ, টাটুলি তো লিখতে পারতাম না। কিলা দিয়ে হোসেন বানান। মোর তো মনো আছিল লাগে, দাঁত ভাঙি দিব, টাটুলি বানান। মরি দিমু বা। মরতে না। তুমি লেখো, আমার দ্বারা শুনো। বললে মরি যা, খাবো নি, যা, লিখতো না নি। খালি তো এক হাতটা দিয়া দিলে আর কিচ্ছু লাগে না। ওই বটা। রসৌ, ইটা লাগতো না। লি লাগে মনে হয়। ইটা লাগতো না, তুমি তো এক হাতটা দিয়ে টান দিতে মারি দিও, তো টাটুলি বুঝাইলি। তো এক হাতটা না নি? ওই। মানে, ফার্মেসিত কইবো ইটা এমবিবিএস ডাক্তার টানার আতে লেখছে। ওই, ওই, যাও তো। আচ্ছা, যাই হোক। কান্নাকানি করো। তুমি উবা তো বামরা নিনো বুঝা পড়া আছে না নি, স্লিপ খান লেখা অইতো না নি। নিরাই থাকো। আমরা যেছা তো ডাক্তার না যে ফট করি লিখে লইলাম নাপা সিরাপ। বিজা টুজা যাচ্ছে নি কইতাম। বুঝা চুপ থাকো। স্প্রাইট, 1000 টেকা, আনা বিজা টুজা। কম্পাউন্ডার, ইগু কিতা লাগে, ইগু কাজো লাগাও না কেনে তুমি? লাগাইলিমু না তে কিতা, নিরাই থাকিও। যাও। ও। সফরি, কবে দিতাম? 1.5 কেজি ইলা কমি দিব। সফিয়া, প্রথম অক্ষর কিতা কইলে? S. S O F. না, বাংলা দিলে ইটা। না, না, ইংরেজি দিলে, বাংলা দিলে, বাংলা হইতো না। বাংলা দিলে ডাক্তার নাই বুঝি লিবা তারা। আচ্ছা। এস, বাদে? ও, ও, ও। তুই আমার বাদে? বেডে না এফ। করি দিবে, হ্যাঁ? বাদে এফ। বাদে কিতা? F, F, F. ও যে এফ। বড় হাতর এফ কই দিলাম। এফ কিলা? বড় হাতর কইলে? আমি দেখাই বলে, টান এগু দিয়া ভাই দুই চাইর এফ অই যায়। না রে, ও ছোট হাতর দিয়া। বুঝছেন? বুঝছি, এফ, এফ। বাদে? ও, আর দেওয়া, আর খুলি লিছি। আর নেই? আর। বড় হাতর দিলে, ছোট হাতর পারি না। ওই বখন হ্রস্ব ই-কার এগু দিলে ওকে লাগবে। হ্রস্ব ই-কার? ও হ্রস্ব ই-কার দিলে। বাংলা এনে হ্রস্ব ই-কার। ও ওই বনি। ইংলিশ নু বেটার লাগে। এই, গল্পটা গিয়া লেখো, যে গলা টানা দে। শোক, ওই গেছে নি? ওই গেছে, ওই গেছে। ক কেজি দিতাম? 1.5 কেজি লেখো খুঁজা। 1.5 কেজি, 1.5 কেজি কিলা লিখতাম একটু কও চাই। D A. D A দি কিলা 1.5 কেজি? তে কত? ওলা দিলেই। তে দিলাও। মানে 1500 গ্রাম। ও, 1500 গ্রাম। গ্রাম লেখিলে 1500 গ্রাম। ও, গ্রাম লেখিলে। গ্রাম না আরো বাংলায় লইতো না, ইংলিশে দেওয়া লাগবো, ইংলিশে কিলা? না, না, বাংলায় মারি দিও, ইংলিশে গ্রামও দেওয়া উচিত। পারতায় নাই তুমি? না, না, আমার দাঁত ভাঙি দিও। বাংলায় লইতো না রে, ইংলিশে দেওয়া লাগবো। দে, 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 দে। কিলা দিতাম, অক্ষরটা কিতা দেওয়া লাগে, গ্রাম লিখতে হইলে ইংলিশে আগে? জি লাগবো, জি, জি। জি? ও বাবা, জি নু লিখতাম পারি না। জি, ও তো ওলা কুকটা করি নিয়ে আর বাদে ওবা দুই ফেস দিয়া তুলে দিলাম, আইলে জি। ওলা দিলেই? ওই, ওই, ওই বনি। ওই, ওই। ও জি ওকে বুঝাই আর এম একটা দিয়া টানার হাতর দিলাইছি। ওই যে। সফরি 1.5 কেজি দিলাইছি। এখন ইতার আর কোনো সমস্যা আছে নি, জিকাও চাই না একটু। যাই, যাই। ইগুর খালি পায়খানা না, আর কোনো লগে সমস্যা আছে? পায়খানা করে, রক্ত বমি করে। আর রক্ত বমি করে। জ্বর কেমন আছে? জ্বর আছে বোধ হয়। আর দিতে কোথায়? বমি দেখি তো। ইয়া মালিক, যে গরম রে, বাত জ্বলি গেছে। কতখান জ্বর? জ্বর 120 উঠি গেছে। 120 উঠি গেছে। দিতা, দিতা। বুঝছো? জ্বর লাগি নাপা লাগবে। নাপা ছাড়া তো আর কোনটা আমরা চিনি না। না, না, নাপা নাপাও দিলে। নাপা ইংরেজি কিলা লেখন জানো নি তুমি? নাপার ইংরেজি জানো নি তুমি? ও জানা আছে, লেখো, লেখো। দেখো চাই। এন আকার। এন আকার। ওই। এন আকার। আকার। দিছি আকার। বাদে পি আকার। পি আকার। ওই। দিছি। ও নাপা। নাপা হয়ে গেছে। কটা দিতাম নাপা? নাপা তো এগু, ও মাই গড, জ্বর বেশি, দুই ডিবি দো। হ্যাঁ? দুই ডিবি দিলাম। দুই ডিবি লইতাম। দিল, দুইটা দিল। দিছি। অ্যান্টিবায়োটিক লাগবো নি? অ্যান্টিবায়োটিক দিতে হয় না, যদি মারা যায়, এসে আমরা বিপদে পড়বো, নাপা খাইয়া কমি যাও। নাপা কমি যাও। কারণ আমরা তো চিনি না, অ্যান্টিবায়োটিক লেখাত লাগিয়া যদি মরার গুল্লি হয়ে যায়। তার চাচা এগু, বুড়া এগু, যে বেজালার ওই গিয়ে বুঝিলার আমরার তাও বা। ও, তাও কিছু লায় মাতো। বুঝছো নি? কম্পাউন্ডার? ও, ও। লেখা তো শেষ, এখন তারিখ, সিগনেচার ইতা তো লাগবো না, নাইলে ফার্মেসিত লইয়া গেলে কইবো ইতা ডাক্তার নাকি, কিন্তু ফাইজলামি করি দিছইন। এক কাম করো, সিগনেচার কিলা দিতাম? সিগনেচার ওলা তিন চাইর টান একখানো করিয়া মারি দাও। একবার দেখাও, আতলে কি আমারে দেখাও। কোনটা করো, ইটা দেখি লইবা। ও, ওলাই লইব। ও, ওলা দিলাও সিগনেচার। অন্য তলে দাও, তলে, তলে। ওই বনি। ও, ওই গেছে। তারিখ দিলাই। আজ কত তারিখ? আজ মনে হয় প্রায় 12 না 11 তারিখ। বাংলা দিলাই? দিল, দিল। ও, যা। ওই, ওই। এখন তুমি খানির নিয়ম তারে কইয়া দিও ওখান, বুঝছো নি? আচ্ছা, আচ্ছা। এ রে বউ, ও আমরার ডাক্তারে ঔষধ লেখিয়া দিছইন, কমি যিবো আশা করি। এখন এক কাম করিও, ও ন, 1.5 কেজি অফরি, 1.5 কেজি অফরি আনবায়, আর দুই টিফিন নাফা আছে, ওগুন আনবায়। এ ভাতিজা, ইতা যে বাত লাগাইছো, নিজে সবজি বুলে লেখিয়া দিছে, সবজি খাইলে কিতা বেমার কমবো নি বে? কিতা কইতাম বা চাচা, আর কয় কিতা বুলে নাফা বুলে টিভি টিভি বা। ইতা কিতা মাতে? ও তো আমিও কইয়ার ইনো ডগ গদ্দানি আমরার লগে, ইতা ডাক্তার অইয়া, তারা বুলে খানো এমবিবিএস ডাক্তার। কমুন্ডার, রুগীর চাচায় কিতা কয়, অফরি দিলাইছি আমরা বুলে, আমরা ডাক্তার না দি, তোরা মাতো চাইন। এ বেশি জানে নি, অফরিয়ে কমে না নি, পায়খানায় তো অফরিয়ে বন্ধ অয়, আমরা তুমি জিকাও, তুমি জিকাও। চাচা, অফরি এমনে দিছি না দেবো, পায়খানার লাগি এক নম্বর ঔষধ অইলো অফরি। আর বেটা, হুন, কালা আঙ্গুর বুঝতাম যদি দিছত আপেল আঙ্গুর, তে ওটা খাইছো, অফরি খাইছো। কিতা করি জানি, উকাই আইগু তো অইছে পায়খানা। এর বাদে আইগু জ্বর গা তো নাফা দুই দিবি দিছো, এখন খাবাইও টাইম মতো। আমি কইয়া যাই আমার কথা হুন। অফরি খাইলে ইগুর পায়খানা টাইট অই যিবো। ও তো টাইট অইতো না। টাইট অইবো লাই তো দিয়ার আমরা। আমি টাইট অই যাই কইলা। তে টাইট না তে কিতা? বার যার, বাথরুমে আর বাড়িয়ে দৌড়াদৌড়ি করে, এর লাগি অফরি দিছি। কইছি মিডিয়াম অইতো বে, ইটারে ডাক্তারি খাইতাম না কিতাই। তুমি বেশি জানো নি? এই যে, এই যে, কিতা? মারিও না। বড়, হুনো, আমার কথা হুনো। আমরা যে ঔষধ দিছি, 400-500 টাকার ভিতরে অই যিবো, যেটা এটা লেখিয়া আইছি। দেখবায় নে, রাইত যদি নিয়া খাবাও, রাইত খুব আরামর ঘুম অইবো, কুনু সমস্যা অইতো না এটা। আমার কথা হুনো, তুমার রুগীর কিতা যে সমস্যা অইছে, এই সমস্যার সমাধানর লাগি আমরার গেছে আইছো না নি? আইছি, এর লাগি তো আর নাই যে। সমাধান পাইলে অইতো নায় তুমার। অইবো, অইবো। তে ঠিক আছে, অতটা স্ট্রেসটা মাতিও না, ঠিক আছে না নি? ঠিক আছে। এখন দিছি আমরা যেলা নিয়ম, আমার কম্পাউন্ডারে কইয়া দিবা, নিয়ম মতন তুমি মানে সেবন করবায়, তুমার রুগীরে সেবন করাইবা ঔষধ। ঠিক আছে না নি? আর ভিজিট কিন্তু আগলো দিন দিয়া দেই, ঠিক আছে? চল্লা করো, কান্না কানি করো, ও, আমার আমি কইয়া দিয়া। যখন ও যে 1.5 কেজি অফরি দিছি। কিতা আবার কও? সবজি 1.5 কেজি। ও 1.5 কেজি খাবানির নিয়ম কইয়া দিলো। একটারে মাঝেদি কাটবায়, কাটিয়া তো ভাত খাইলে অইতো না। লুভ খাবাইবা বিচাইয়া। যেলা ফর্মুলা চন্দ্র ওলা খাবাই, এখন যাই থাকি পারো, সমস্যা নাই। আচ্ছা, যাইমু নে, ইনো রোজ লাগি আইছি না কিতা? আচ্ছা, চলো, আমরা যাই। কম্পাউন্ডার। কও, কও। বাদে, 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 ইতা কিতা করো? ইগুন লই আর বাদে তো ইলাম না তোমার। আচ্ছা, আমি লই, আমি লই। 200 তুমি এমনে পাইবা। মাতিও না। ওই তো। বুঝিলা না কিতা, আমরা লোক। বুঝছি না। ও ফোন আইছে, ফোনটা ধরো। হ্যালো। ও, আমি ডাক্তারর কম্পাউন্ডার কইয়ার। দিতাম নি? ও গালাত আছইন। তো মাতো, মাতো, ওখান তো ফোন আইছে দিবো। ওয়ালাইকুম আসসালাম। রুগী বেশি কাট্টা নি? ও, গাড়ি মিলের না, তে এক কাম করো, দুইজন বেটা মানুষ আছইন নি সামনে? তুমরার লগে দুইজন বেটা মানুষ আছইন নি? বর্তমানে চিকিৎসা করিয়ার এক রুগীর ও ডায়রিয়া। তো রুগী কিতা বেশি মোটা নি, গাড়ি মিলের না নি? ও, তে কাম করিও, যদি ছেলে মানুষ যদি থাকইন সাথে দুই তিনজন, তে বড় টেঙ্গা একটা আনিয়া টেঙ্গাত বান্ধিলিও রশি দিয়া, দুই পাও আর দুই আতো জোড় করিয়া বান্ধিয়া দুইজনে লইয়া আইও, বুঝছো নি? আমরা আছি এখনো চেম্বার, আমার কম্পাউন্ডারও আছইন। ওই, ওই, আসি, আসি, খুব। আচ্ছা, ঠিক আছে, তে আমার কম্পাউন্ডারর লগে মাতো, বাকি কিতা মাততায় আর কিতা সুবিধা আছে না আছে, ওটা কইলাও। কইয়া দেও, ইনো আইলে সব ধরনর সুবিধা পাইবা। ওই, ওই, ও ডাক্তারে যেলা কইছইন, ওবা টেঙ্গা দিয়া লইয়া আইও। ওই, ওই, অনো পাইবা আইলে। বিজেট নি। 1020 করি লইয়া, তুমরার লাগি 20 কম। যাও। 1020 কইও না, বাদে আইতে নায় 500 কও। তুমিও বুঝো না। আচ্ছা, আচ্ছা, তে 500 লইয়া রে ভাই, আইও, আইও। ওই, ওই, আসি, আইলে পাইবা। আচ্ছা, আচ্ছা, বলো। আচ্ছা, আচ্ছা। ডাক্তার সাব, কাম অই গেছে, রুগী লইয়া আইও। কই ফোন দিছলা বে? তুমরারে কওয়া লাগবো নি? তুমার কুন সময় স্লিপ দিয়া দিদি যাই, যাই কি? ইগু মরি যার দেখরা না নি? যাও, যাও, যাও। যাওগি, যাওগি। যাও, যাও, যাও। আয়, আয়, আয়। যাওগি, আইও আরবার। অনো, স্লিপ লো। এই, এই, মাইর খাইছে নি, মানষর মোবাইল। তো স্লিপ লো, স্লিপ। এই, ও প্রেসক্রিপশন ওখান লইয়া যাও। ইটা তুমার না, যাও, লইয়া যাও, যাও। তুমারে কইছি মিয়া, ওগু কাজো লাগাইতে। লাগাইলাম অনেক কি। আচ্ছা, তে। ইটা ওকে, আমরা এখন একটু নাস্তা পানি করি। মোর 200 গুণ আগে দকি। এখন বাংলা নাই, আমি বাজারো যাইতাম, আমি গিয়া বাংলা ইয়া।